ކޯޗެއް މި ހަދާލަނީ؟ ކޯޗެއް މި ހަދާލަނީ؟ ޗިކަން ކަޗަޓޯރޭ. ޔާ. ސޯ، މި އެޕިސޯޑަކީ ޗިކަން ނޫނީ ކުކުޅަށް ހާއްސަކޮށްފަ އިންނަ އެޕިސޯޑެއް. މީގަ އަޅުމެން ގެންދާނީ ޗިކަންގެ އަނެއް ކުކުޅުގެ ޑިޝްއަކަށް އަދި ކޮމްޕްލިމެންޓް ކުރަން ސައިޑް ޑިޝްއަކަށް ޕާސްތާ. ޕާސްތާ ވިތް ވައިޓް ސޯސް. ވިތް ވައިޓް ސޯސް. ޔާ. ޔާ. ސޯ، އެހެންވީމަ މައި ޗިކަންއަށް ދާނަން، ޔާ. މި ކުކުޅަށް ދާނަން. އޯކޭ. ސާނިޔާ ޕާސްތާއަށް. ޔާ. ދެން އެކަމު ކުކުޅަށް ހާއްސަވެފަ އިން އެއްޗެއް ވީމަ އަންނަނީ މެމޮރީއެއް ދޯ. އެއްކަލަ ކުޑައިރުގަ މި އީދުގަ ކުކުޅު ކަތިލާ، ހާ ކަތިލާނެ. ފަތިސްގަޑީގަ އިވޭނެ އެއްކަލަ އަތިރިމަތީގެ ގޭތައްދޮރުން ހާ އެއްޗިހި ގޮވާ އަޑު. އޭގެ މާނައަކީ އެއްކަލަ މީހާ އެ ދުވަހު އަނެއް އީދު އަންނަނީ. އީދު އަންނަނީ. އޭތި ހަނދާންވަނީ އަސްލު މީތިގެ ޑިޝް އަކީ އަސްލު އަނެއް އިޓާލިއަން ޑިޝްއެއް. ހަންޓަރ. ހަންޓަރ. ދެން އޭގެ މާނަ ކަޗަޓޯރޭގެ މާނައަކީ ހަންޓަރ. ދެން އޭރު ހަންޓަރސް ހަންޓް ކޮށްގެން ހަމަ ވަގުތުން ކުކުޅު ހަދާލެވޭ އެއްޗެއް ގޮތަށް. ދެން އެކަމް މިއަދު އަޅުމެން މި ބޭނުން ކުރަނީ ބޯންލެސް ޗިކަން. ދެން އެ އެއްކަލަ ޕާސްތާއަކީ ފަސޭހަ ގޮތަކަށް ކާލެވޭ ގޮތަށް ބޭނުން ކުރާ. އާންމު ގޮތެއްގަ ދަ އޮރިޖިނަލް ރެސިޕީގަ އިންނަނީ ހަމަ ޗިކަން ބޯންއާ އެކީގަ. ޔެސް. ހަމަ ހަންޓް ކޮށްގެން އަންނަ ހަންޓް ކޮށްގެން އަންނަ ތަނަށް މި ފިޔަތައް އުފުރާލާ ކާލާ ގޮތަށް ވިތް ދަ ސްކިން. ޔާ. އެހެންވީމަ އެގޮތަށް. ދެން އެކަމު މި ޒަމާނުގަ ދެން އެހާ ވަގުތު ނެތީފަ އަނެއްކާ ރޯދަމަސް އެއްފަހަރަކު ޑިޝްއެއް ހަދަމުން ދޯ ދާނީ. އެހެންވީމަ ބޯންލެސް ޗިކަން މި ބޭނުން ކުރަނީ. ސޯ ޗިކަން ކަޗަޓޯރޭ ސްޓާޓް ކުރަމާ. ޔާ. ދެން އިންގްރީޑިއެންޓްސްއަށް ބަލާއިރުގަ އަސްލު ބޭކަން އިންނަނީ، އެކަމަކު އަނެއް ބޭކަންގެ ބަދަލުގަ އަހަރުން ބޭނުން ކުރަނީ އަނެއް ލޭމްބް ފެޓް. ދެން މިހިރީ މީޓް ސްޓޮކް. މީޓް ސްޓޮކަކީ ހަމަ އަނެއް ސްޓޮކް ބްލޮކުން ހަދާފަ. ދެން ހުރޭ އެކި ވައްތަރު ޗިކަން، ވެޖިޓަބަލް، މީޓް ސްޓޮކް، އަނެއް ފިޝް. ފިޝް ވެސް ހުރޭ. ދެން މި ބޭނުން ކޮށްލަނީ އަނެއް ޓޮމާޓޯ. ދެން ޓޮމާޓޯގަ މީނީ އަނެއް ޕީލް ކޮށްލަން ހަމަ ފަސޭހަ ވާނެ. ކުޑަ އިރުކޮޅަކު ހޫނު ފެންކޮޅެއްގަ ކައްކާލާފަ ނެގިޔަ އޭރުން ސްކިން ވަރަށް ސޮފްޓްކޮށް އިންނާނެ. މި ހަމަ ދަމާލެވޭނެ. އަގެއިން ބޮޑު މަސައްކަތް ދޯ މި ހަމަ މިހެން އިންނާނެ މީހަކު މި ނޮޅާލަ ނޮޅާލަ. ދެން ފްރެޝް އެއްޗެއް މާ މީރުވާނެ ދަޅުގަ ހުންނަ އެއްޗެއްސަށްވުރެ. ގަދަޔަށް ކައްކާނީކީ ނޫން، ގަދަޔަށް ކެއްކީމަ ވާނެ އެއްޗަކީ މީގެ ކުލަޔާ އެއްޗެހި ދާނެ ރަހަޔަށް ބަދަލު އަންނާނެ. ހަމަ ކިރިޔަ ކިރިޔާ ސްކިން މިހެން އަންނަ ވަރަށް. ކުރިކޮޅުގަ ކްރޮސް ކަޓެއް ޖަހާފަ. ފަސޭހަ މިހެން ނޮޅާލަ ވާނެ. އެކަހަލަ ގޮތަކަށް. ދެން މި ބޭނުން ކުރަނީ ފިޔާ. މި ހަމަ އާންމުކޮށް ބޭނުން ކުރާ އެއްޗެއް. ވަރަށް ފަސޭހަ ވާނެ. ސޯ، let's start. މައި ފުރަތަމަ ފިޔާ. ދެން ފަހަރެއްގަ ހަމަ ހަންޓްކޮށްގެން އަންނަ ގޮތަށް މީތި ޓްރައި ކުރަން ވާނެ. އެކަ އީދު ފީލިން އެ އަންނަނީ އަސްލު ކުކުޅު ކަތިލީމަ. ބައެއް ކުދިން ދުވާނެ މަގޭ ކުކުޅު ކަތިލަނީއޭ ކިޔާފަ އަނެއް ބައި ކުދިން ރޯނެ. ދެން މައި ތިބެނީ އެކަ ކުޅި ބަލަން ދޯ. ޔެސް. ބެންޗް ޓީމް. ބެންޗް ޓީމް ދެން ބުނަނީ. އެކަމް މިހާރު ދެން ވަރަށް ނުފެނޭ. ދެން ކޮންމެ މީހަކުވެސް ކަންމަތީ ފިހާރައިން އެކަ ފްރޯޒެން ކުކުޅެއް ގަނެލަން އަންނަނީ ހަމަ. ބަޓް އޭރުގަ ހަމަ އީދު އަންނަންޏާ ވަރަށް ދުވާނެ އަތިރިމައްޗަށް ކުކުޅު ކަތިލާ ތަން ބަލަން. ކުކުޅަށް ހާލަ. އަދި އޭގެ ފިޔަ. އޭގެ އެންމެ ރީތި ފިޔަކޮޅުވެސް ދާނެ ހިފައިގެން. ފިޔަތަ؟ ފިޔަ. ފެދަރ. ސޯ، މައި ބޭނުންވަނީ ހަމައެކަނި ވަރަށް ކުޑަކުޑަ ޗޮޕް އޮނިއަންއެއް. ގާލިކް ބޭނުން ކޮށްލަން؟ ނޫން، ގާލިކް ކޮންމެ އެއްޗަކަށް ބޭނުން ނުކުރަން ވެގެން ދޯ. ދެން އަސްލު އިންޑަކްޝަން ކުކާ މި ބޭނުން ކުރަނީ ދެން ހަމަ މިހާރު ފާސްޓް ގްރޯއިން ޓެކްނޮލޮޖީއަށް ބަލާފަ ދޯ. ދެން ދަރު އުނދުނުން، ގޭސް އުނދުނުން، އަދި ތެޔޮ އުނދުން އިންނާނެ ދޯ ގޭސް އުނދުނާ ދޭތެރޭ. ތެޔޮ އުނދުނުން ގޮސް ދެން މިހާރު އިންޑަކްޝަން ކުކާ މީ ދެން ވަރަށް ވެސް ކޮންވީނިއެންޓް އެއްޗެއް ދޯ. ޔެސް. ގޭސް ހުސްވެގެން އުޅޭކަށް ނުޖެހޭނެ. ކަރަންޓު ބިލް ދޯ ދެން އިންނާނީ. ކުޑަ އޮލިވް އޮއިލް ކޮޅެއް. ދެން އޮލިވް އޮއިލް ނޫނަސް ހަމަ ވެޖިޓަބަލް އޮއިލް ވެސް ބޭނުން ކުރެވޭނެ. އެނޫނީ ހަމަ ކުޑަކުޑަ ބަޓަރ ކޮޅެއް ވެސް ބޭނުން ކޮށްލެވޭނެ. ކަމަ ސާނިހާގެ. ސްޓާޓް. ކޮންކަހަލަ ޕާސްތާ ތި ހަދަނީ؟ ހަމަ ވަރަށް ސިމްޕަލްކޮށް ވައިޓް ސޯސް ކްރީމް ޔޫސް ކޮށްލައިގެން ހަދާލަނީ ޗީޒް. އެންޑް ދެން މީރު ވާނެ އިތުރަށް ހަމަ ގާލިކްއާ އޮނިއަން ޗޮޕް ކޮށްލާފަ އަޅާލީމަ. ސޯ، މާކަ ބައިވަރެއް ނޫން، ވަރަށް ކުޑަ އެތިކޮޅެއް މި ހަދާލަނީ ހަމަ ވަރަށް، ލައިކް، ހާފް އިނަފް. ފުރަތަމަ ފިޔާކޮޅު. ދެން މިސާލަކަށް އަނެއް ތެޔޮ ވަރަށް މަދުން އަޅަން ބޭނުން، މިބުނީ ތެޔޮ އެހާ ބޮޑަށް ޑިޝްގަ އިންނަން ބޭނުން ނުވާ ކަމުގަ ވަންޏާމު، އަނެއް ވަރަށް މަދު ތެޔޮކޮޅެއް އަޅަނީ. އެއީ އަނެއް މީޓް ފެޓްގަ އޮންނާނެ ފުދޭވަރަކަށް ބޮޑަށް އަނެއް އޮއިލް. އެހެންވީމަ ގޮތަށް ބޭނުންކޮށްލަން. ސާނިޔާ ބޭނުންތަ އެނަމަލް ފެޓް ކޮޅެއް؟ މީޓް ފެޓް ކޮޅެއް ނަގަން. އޮލިވް އޮއިލް ޔޫސް ކޮށްލާނަން. އެ ކްރީމް ޔޫސް ކުރާތީ ތަންކޮޅެއް ހެވީ ވެދާނެ. ކިހާވަރަކަށް ތި ކައްކާލަނީ؟ ކިހާވަރެއް ވަންދެން؟ މިދެން ހަމަ މި ރޯފިލާލަންދެން. ކްރިސްޕީ. ފެޓްތައް ކްރިސްޕީ ވެލަންދެން ދޯ. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ހޮސްޕިޓާލިޓީ އެންޑް ޓޫރިޒަމް ސްޓަޑީޒްއަކީ 1987 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާއިން މީހުން ބިނާކުރުމުގެ މަސައްކަތް ކުރަމުން ގެންދާ ދިވެހިރާއްޖޭގަ ހުރި އެންމެ ބޮޑު މުއައްސަސާ. އަދި މި މަސައްކަތަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެން ދިޔައީ ފެކަލްޓީގެ އާ އިމާރާތް ހުޅުވި، މި ދާއިރާ ކުރިއެރުވުމަށް ގިނަ ވަސީލަތްތަކެއް ލިބިގެން ދިޔުމުން. މިހާރު މި ފެކަލްޓީގަ ސެޓްފިކެޓް ލެވެލުން ފެށިގެން މާސްޓަރސް ލެވެލާ ހަމަޔަށް މީހުން ތަމްރީން ކުރަމުން ގެންދޭ. ސާނިޔާ އެންމެ މީރު ގޮތެއް ކުކުޅުގެ މި ޑިޝްތަކުގެ ތެރެއިން. ޑިޝްތަކުގެ ތެރެއިން. އަސްލު އިޓް ޑިޕެންޑްސް އެކި ފަހަރު މޫޑްތަކަށް. އަސްލު ބައެއް ފަހަރު ހަމަ ވަރަށް ހެލްދީ ވެގެން ވެސް ހަމަ ކުޑަކުޑަ އެތިކޮޅެއް ކާލާނެ. އަނެއްބައި ފަހަރު ގޮސް އިންނާނެ މޭރީ ބްރައުންއަށް އަރާ. އަސްލު. ދޯ. ސަބްމެރިން. ދެން އަސްލު ވަރަށް އަނެއް ދިވެހިންނާ މި ކުކުޅު ދޯ. މި ޑިޝްތައް މި އޮންނަނީ ވަރަށް ގުޅިފަ އަސްލު މިހާރު. ހުކުރު ދުވަހު. ހުކުރު ދުވަހުގަ ހަމަ ފްރައިޑޭ ސްޕެޝަލްގަ ގިނަ ބޭފުޅުން ބޭނުން ކުރާނީ ހަމަ ޗިކަން. ދެން މައި ހަނދާންވޭ ކުޑައިރު 800 ގްރާމް ޗިކަން ހޯދަން ދާނެ، ކުކުޅު ހޯދަން ދުވާނެ ހަމަ ތަންތާގަ. 800 ދެން ނުލިބިއްޖިއްޔާ ދެން އެ ނިމުނީ. އެ ވައްޗަކީ 800 ގްރާމަކީ ދި އައިޑިއަލް ހަމަ ވަރު ދޯ ގޭގަ. އެއަށްވުރެ ގިނަ ވެއްޖާ ގިނަވާނެ، މަދު ވެއްޖާ މަދުވެސް ވާނެ. އެހެންވީމަ އެގޮތަށް އިންނަނީ. ގޯލްޑެން ބްރައުން ކޮށްލާ. މިހިރީ މިހާރުވެސް މީގަ ފެޓް ހުރި ވަރު. އެހެންވީމަ ހަމަ ބޭނުންފުޅު ލައްވަންޏާ ފެޓްކޮޅު އަނެކެއް ކޮށްލެވޭނެ ކަމަށް. އަޅުގަނޑު ބަހައްޓާލާނީ އެއީ އަނެއް ރިޑަކްޝަންއަކަށް ދާތީވެ. ސްޓޮކް. ކޮބާތަ ކުކުޅު؟ ދެން ކުކުޅު ކޮޅުގަ ކުޑަކޮށް ކޮންމެހެން އަނެއް މެރިނޭޓް ކުރާކަށް ނުޖެހޭ މާ ގިނަ އިރުތަކެއް ބަހައްޓާކަށެއް. ހަމަ ލޮނުކޮޅަކާ އަސޭމިރުސް ކޮޅަކާ އަޅާލީމަ، އަޅާލާފަ ޓޮސް ކޮށްލީމަ ހަމަ ހުންނާނެ ރަނގަޅަށް. ދެން އަބަދު ބުނާހެން އަނެއް ކުކުޅަކީ ހައި ރިސްކް ފުޑެއް. އެހެންވީމަ ކުކުޅު އެހެން މިހެން މަސައްކަތް ކުރާއިރުގަ ކުކުޅުގަ އަތްލާއިރުގަ މިސާލަކަށް ހުސްއަތުން ލައިފިއްޔާ އަތް ދޮންނަން ވާނެ ރަނގަޅަށް. އެހެން ކްރޮސް ކޮންޓަމިނޭޝަން ވީހާވެސް މަދު ކުރެވޭ ގޮތަށް. އަސްލު ގިނަ ފަހަރަށް ބައެއް ފަހަރު އަނެއް ބައެއް ފަހަރު ދެން ގޭގަ ގޭތެރެއިން ކާން ވެސް އެބަ ޑައިރިއާ ޖެހޭ. އެ އަސްލު ކޮންޓަމިނޭޝަންއާ ހެދި. އެ އެކަމަކު އޭގެ ބަދަލުގަ ގޭތެރޭގަ އުޅޭއިރުވެސް ހަމަ އެ ހެސަޕްގެ ދޯ އިންނަ ރޫލްސްތަކަށް ފޮލޯ ކޮށްލެވޭނެ. ކުކުޅުގެ ވަކި ކޮށާނެ ވަކި ސައިޒެއް ނެތް. އަސްލު ހޯލް މިބުނީ ސަރވް ކުރަން ބޭނުންވާ ގޮތަށް. ދޯ. އަނެއް އޭތި އަށް ބަޔަށް ބަހާލާ ފަޅިކޮށްލެވޭނެ. ދެން ސަރވް ކުރަން ބޭނުންވާ ގޮތަށާ އެ އޮކޭޝަންއާ އީޒީ ގޮތަކަށް. ދެން ބޮޑަށް މި ޕްރޮގްރާމްގަ މިދަނީ ހަމަ ގޯމޭ ޑިޝެސް. އެކަމް ވަރަށް ފަސޭހައިން ކޮންމެ ގެއެއްގެ ހަދާލެވޭ ކަހަލަ. ކުކުޅުކޮޅު އަސްލު އަނެއް ދެފަރާތުން ކުޑަކޮށް ގޯލްޑަން ބްރައުން ކުލަ އަރާ ވަރަށް ޖަހާލާފަ ދެން އަޅާނީ އަނެއް މީޓް ސްޓޮކް. އަބަދުވެސް ބުނަން ސްޓޮކް ހަދަންޏާމު ކުރީބައިގަ ފެނާލާފަ މި ގިރުވާލާފަ ބޮޑަށް ފަސޭހަވާނީ ހޫނު ފެނުގަ ގިރުވާލިއްޔާ. ކިއުބްސް ޔޫސް ކުރާއިރު. ކިއުބްސް ޔޫސް ކުރާއިރުގަ ރަނގަޅު. ދެން ގޭގަ ސްޓޮކެއް ހަދަން ވެއްޖިއްޔާމު އެ ސްޓޮކް ހަދާ މެއިން އިންގްރީޑިއެންޓެއް މިސާލަކަށް ޗިކަން، ބީފް ނޫނިއްޔާމު ފިޝް ވިޔަސް ދޯ. ނޫނީ ވެޖިޓަބަލް ވިޔަސް އޭތި ޓައިމް ވޭރީވޭ. އެހެންވީމަ މިހާރު ދެން ބުނަންޖެހިއްޔާމު ހަމަ ޓެކްނޮލޮޖީ ބުނެވޭ ނޫނީ ހަމަ ކީކޭ ޓައިމް ސޭވް ކުރުމަށްޓަކައި އެ ހުންނަނީ ސްޓޮކް އަނެކެތި ބަހައްޓާލާ. ކިއުބްސް. ކިއުބްސް ހަމަ. އަޅުގަނޑު މާ ކަމުދޭ އަޖިނަމޮޓޯ ކަހަލަ އެއްޗިއްސަށް ވުރެ އަސްލު ޗިކަން ކިއުބްސް. ސާނިހާ ރަށުގަ އުޅެން އިރުވެސް މަޖާ ކަމެއް ދިމާވިތަ؟ މިސާލަކަށް ކުކުޅު ކޮށްޓަށް އެރި އެކަހަލަ ކަންތައްތައް ކުރަން ތަނެއް. އިންނަނީ ލައިކް ހުރިހާ އެއްޗެއް ބަލަން. އިންވޯލްވް ވެގެނެއް ނުވެން އުޅެން. މައިމެންގެ މި ވަލުތެރޭގަ އުޅޭއިރު ދިމާވަނީ ތަންކޮޅެއް ފަލަކޮށް އިންނަ ކުކުޅަކާ ދޯ. ނުވަތަ ބެއި އެކަ އޭނަގެ ކުދި ފިޔޮއްތަކާއެކީ އުޅެނީ. އެމީހުން ފުދޭވަރަކަށް ޕްރޮޓެކްޓިވް އޭއްޗާ ގާތްވެއްޖެ ދެން އެދިޔަ އެދުވަހުގެ ދުވަސް. ވަރަށް މަޖާވާނެ ދެން ހަމަ ދުވެ ނަގާނެ. އެއީ ހަމަ ވަރަށް ބޮޑު ފިޔައެއް އޭގެ. އޭގެ ކުކުޅަކާ. ދެން އަނެއް މައިމެން އެއްކަލަ ރަށުގަ ދެން ފުދޭވަރަކަށް ދުވަސް ވަންދެން އުޅުނިން ދޯ ކުޑައިރުއްސުރެ ގާތްގަނޑަކަށް 11، 11 އަހަރު ވަންދެން އުޅުނުއިރުގަ އަބަދުވެސް ވަރަށް މަޖާ ހެޕަނިން ވާނެ ވަރަށް. ދެން ރައްޓެއްސެއް ގޭގަ އިންނަ ކުކުޅު ކޮށްޓެއް ވެސް ދެން ކާންދޭން ވެސް ދާނެ އެކަމް ކޮށްޓާފިޔަ ދެން އެދިޔަ އެދުވަސް. ދެން ނުވަންނަން ހަފްތާއެއް ވަންދެން. އަސްލު ކުރީގަ މިހެން ކައްކާއިރުގަ މަ ހީކުރަނީ އަސްލު ގިނަ އެއްޗިހި އެޅިވަރަކަށޭ މީގެ ރަހަ ގަދަވަނީ. އެހާ ހިތި ރަހަ ދޭސް ދޯ. ދެން ފަހުން ފަހަކަށް އައިސް އަސްލު އަނެއް އެކި ރަހަ ބަލަން ކޮމްބިނޭޝަން. ސްޕައިސަސް މިސާލަކަށް ކޮރިއަންޑާ. ކޮރިއަންޑާ ކޮންމެ އެއްޗެއް ނިންމާލާފަ ކޮރިއަންޑާ އަޅާލީމަ އިޓްސް އޭތި ކަމިން ބަހައްޓާލާފަ. ދެން އެކަ މަދުވާ އެއްޗެއް އޭގެ ހުންނަނީ އެކި ސްޓޭޖަސް. މިސާލަކަށް ސްޓްރޯންގް އެންޑް ވީކް އަނެއް ވަރަށް އަނެކެތި ފްލޭވާ ހުންނަ އެއްޗެއް. މިސާލަކަށް ފްލޭވާ ކުރަން ބޭނުންވެއްޖިއްޔާ ކިހާ ވަރެއްތޯ އަރަނީ. ކުރީގަ ލޮނުމިރުސް އެއްޗެހި ހަދާވެސް ބުނާނެ ސަމްސަލެއްގެ ދިރި ބައި ސަމްސާ އަނެއް ކީކޭ ބުނާނީ އަސޭމިރުސް ދޯ. މަ އަބަދުވެސް ކިއުރިއަސް ވާނެ ކީއްވެތޯ އެހެން އަޅަނީ. ދެން މާ ފަހުން މި އެނގެނީ އަސްލު އޭގެ ޓޭސްޓަށް މިއުޅެނީ އޭގެ ރަލާ ރަހަޔަށް ބަލާ. ދެން މިހާރު މިހިރީ ދެން މިއަށް އަޅާނީ ސްޓޮކް. މީ މީޓް ސްޓޮކް. ދެން ބޭނުންވަންޏާ ހަމަ ޗިކަން ސްޓޮކް ވެސް އަޅާލެވޭނެ. އަޅާލާފަ ގަދަޔަށް ހަމަ ކައްކާލާނެ. ކިހާއިރެއް ވަންދެން؟ މީތި ހިނދެންދެން ދޯ. ރިޑަކްޝަންއަކަށް ގެންނަނީ ދާ. ދެން ހިނދެންވާއިރަށް މައި އަންނާނަން އަނެއް ޓޮމާޓޯ ކޮޅު ހިފައިގެން. އޭރުން ޓޮމާޓޯ ކޮޅު އަޅާލީމަ ތަންކޮޅެއް އަނެއް. އޭރަށް އެއްކޮށް ނިމޭނެ. ޔާ. ސޯ ދެޓް އެވިޖަ ޕާސްތާ. ޓޮމާޓޯ ކޮޅު ބޭނުންވާނީ އަސްލު މީގަ ހުރި އަނެކެތި ކޮޅު ވެސް ނަގާފަ. މި ވަރަށް ބައިވަރު ކުކިން އަސްލު އަނެއް ކީކޭ ބުނަން ފެކްޓްސް ހުރޭ ދޯ ވަރަށް ފަސޭހައިން ކަންތައްތައް ކޮށްލެވޭނެ ގޮތަށް. ޔެސް، ފިޔާ ނޮޅުމުން، ކޮށުމުން، ލައިކް. ޓެކްނިކްސްތަކެއް ހުރޭ ދޯ. މިސާލަކަށް މި މިއަދު އެއް ޓެކްނިކް މި މެޝުމުގަ. ދެން ޕާސްތާ. ދެން އަސްލު އާންމުކޮށް މިހެން ކައްކާއިރު، ހާއްސަކޮށް ކުޅީއްޗި ކައްކާއިރުގަ، އަދި ބަތް ސަމްސާ ދެ ސަމްސަލެކޭ ބުންޏަސް އޭގެ ރަހަ ފަހަރެއްގަ ހަމަ ހެޔޮވަރު ނުވެދާނެ ދޯ ކައްކާ ގޮތުން ވެސް. އެހެންވީމަ އަބަދުވެސް ރަހަ ބަލަމުން ކައްކަން ވާނެ ދޯ. ކޮންމެ ސްޓޭޖެއްގަ ވެސް އޭރަށް ފައިނަލް ކޮށް އިންނަ އެތީގަ މިސްޓޭކްސް މަދުވާނެ. ފުރަތަމަ ގާލިކް. ދެން ފިޔާ. ދެން ހަމަ މިކްސްޑް ޑްރައި ހަރބްސް. ދެން ޓޮމާޓޯ ކޮށާކަށް ވަކި ގޮތެއް ނީނދެ ގައިމުވެސް. އެކަމަކުވެސް ހަމަ ރީތި ގޮތަކަށް ކޮށާލީމަ އިންނާނެ ރަނގަޅަށް. ކްރީމް. ފަސާނެ ކުކުޅު އެތި އެބަ ހިނދޭތަ؟ ޔެސް. އިނގޭތަ މިހާރު ގެޔަށް ދިޔަސް އަބަދުވެސް ކިޔާނެ ޕާސްތާގަ އަނެއް ކައްކާ. މައްޔަށް ބޮޑަށް ވައިޓް ސޯސްތަ ނޫނީ؟ ވައިޓް ސޯސް ޗީޒް ދޯ. މައިމެން ގޭގަ އުޅޭނެ ހަމަ ޗީޒް ކީކޭ ބުނާނެ، ޗީޒްއާ ޗީޒް ދެކެ ހަމަ ވަރަށް ލޯބިވާ ކުދިން. ދެން މައި ހަދާ އެއްޗަކީ އަބަދުވެސް ސޯސް ކަނޑަ ހަދާއިރު ކޮންމެސް އިތުރު އެއްޗެއް އަޅާ، ބެލް ޕެޕާ ނޫނީ އޮލިވް އޮއިލް. ފްލޭވަ ބޮޑަށް އަންނަ ގޮތަށް. އަބަދުވެސް އެކަހަލަ ކަމެއް އިންނާނެ. ދެން ވައިޓް ސޯސްގަ އާންމުކޮށް ސޯސް ހަދާފަ ޕާސްތާ ހަދާފަ ބައިންދާއިރު މާ ގިނައިރުވީމަ ކަމަކު ނުދާނެ. ކަމަކު ނުދާނެ. ހަމަ އެ ހޫނުކަންމަތީ ހުއްޓާ އެއްކަލަ އެ ހަމަ އަނެކެތި ކޮށްލަން ޖެހޭ. ޕާމަސަން ޗީޒް، ޕާމަސަން ޗީޒް އެޅީމަ ތިކްވާން އަވަސްވާނެ. މަންމެން އަޅާލާ އެއްކަލަ ކޯން ފްލާ ކޮޅެއް ވެސް ދޯ؟ ޒުވާރި ފުށްކޮޅެއް. އެހާ ބައިވަރު ނޫން، ހަމަ ކުޑަކުޑަ އެއްކޮޅެއް ގިރުވާލާފަ އަޅާލާނެ ހަމަ. މިސާލަކަށް ރިހަ އެއްޗިހި ވެސް ހަމަ ތިކް އެ ގެންނަންވާ ތިކް އަސްލު ހަމަ ކޮކްނަޓް އޮއިލް، ކޮކްނަޓް މިލްކް ވެސް އެ ޔޫސް ކުރަނީ ހަމަ އެ ސޭމް ތިކް ކޮށްލަން ވެގެން. މައި ކިހާއިރެއް ވާނެ؟ އެކެއްގަ ނިންމާލަން އޭރަށް މިކްސް ވާނެ. މީތި ހަމަ ހިނދެންދެން ކައްކާލަން ވެގެން މިއުޅެނީ. ދެން މި ސޯސް މިހާރު ހަމަ ކްރީމް ކެކިފަ މިއިނީ. ދެން ޖެހެނީ މިކްސް ކޮށްލަން. އެކަމް މިކްސް ކޮށްލާ ތަނުން ނިމެން ވާ ތަނަށް އެއްކޮށް މިކްސް ކޮށްލަން އޭރަށް ފްރެޝްކޮށް. ސޯ މައި ނިމެން ކައިރިވެ މިކްސް ކޮށްލާނަން. މައި ތައްޓެއް ހޯދަން އަޅާނެ. ކުރަނީ ބޯޓައި ޕާސްތާ. ވަރަށް ބައިވަރު ވެރައިޓީސްގެ ޕާސްތާތައް ހުރޭ. މައިއަށް ކިތައް ޕާސްތާ އެނގޭ؟ މައި އެނގެނީ ހޮޅިއާ، ތި ޓައިއާ، ދެން އަދި ހުންނަނީ ތަންކޮޅެއް މި ސްޕެގެޓީ މި ފްލެޓް ކޮށްލާފަ ހުންނަ ވައްތަރަކާ ފެޓުޝީނީ ދޯ. ދެން އަދި ހުންނާނެ އަނެއް މި މަތިގަނޑު މި ސްޕެގެޓީ ވެސް. ސްޕެގެޓީ ވެސް ހުންނާނެ. އެ ހޮޅި، ދެން އެ ދިގު ހޮޅި ޕެނޭ، ޕެނޭ ކި ހޮޅި. އަދި ހަމަ އޭގަ ޕެނޭ އިސް އަދި އިންނާނެ މި ކަލަ އަނެއް ކޯޗެއްތަ ހުންނަނީ ޝެލްއެއްހެން އިންނަ އެއްޗެއް ވެސް. ދެރަ ހަމަ އެ އެއްޗިސްތަކަށް ވަކި ހަމަ އިޓާލިއަން ނަންތައް. މައި އެއްކަލަ ލަޒާނިއާ. ކަންމަތީ ފިހާރަ ގޮސް ބުނަނީ ހޮޅި ނޫޑްލްސް ދީފަ. ބުނަލާނެ ނޭނގޭނެ ކޯޗެއް ބުނަނީ. މިހާރު މިހިރީ އެ ރިޑަކްޝަންއަށް ގޮއްސަ ދެން ހަމަ ސޯސް މިހިރީ ވަރަށް ތިކް ވެފަ. ހުރިހާ ފްލޭވަރ. ހުރިހާ ފްލޭވަރ ޗިކަންއަށް ވަދެފަ. ސޯ ހަމަ ކޭކީޕަށް މިހިރީ. އެހެންވީމަ ހަމަ ނިންމާލީ. ކަބާ. އަދި ތިކޮޅަށް ގެންދާނެ. އަނެއްކާ ލޮނު އެޅިންތަ ތީ؟ ލޮނު އެންމެ ފައިނަލް ކޮށްވެސް އަދި ނާޅާ. ގިނަ ފަހަރު ރަހަ ނުބަލާ ދޯ މައި ކައްކާއިރު ކައްކާނީ. ދެން އަބަދުވެސް އުޅޭނެ ކޮންމެސް އެއްޗެއް މަދުވެގެން. އެޅިންތަ އަނެއްކާ ލޮނު؟ ހަމަ އެއްވެސް ކުކުޅުގެ ވާހަކަ، ކުކުޅުގެ ހިސްޓްރީ ކިޔާދޭން ހަނދާން ވެސް އެއްޗެއް ހަނދާން ވޭ. You can taste it. އަދި މި ބަދިގޭގަ އުޅޭއިރު މަނާވާނެ ކެއުން ވެސްތަ؟ ދެން ހަމަ ވަގު ވަގަށް ޖެހެނީ ކާން. ނާޅާ. ރަނގަޅު؟ ނާޅާ. ކޮބާ؟ ނޭ، އާންމުކޮށް ޗީޒް އަޅާއިރު ޗީޒް އަޅާފަ ދޯ އަނެއް ޓޭސްޓް ކުރަނީ. އެ ޗީޒްގެ ވެސް ހުންނާނެ ކޮންމެ ބައި ޗެޑާ ކަހަލަ އެއްޗެހިން ވެސް ހުންނާނެ ސޯލްޓް އަނެއް ލޮނު ރަހަ ދޯ. އެހެންވެ މަދު މި އަޅާލީ. ދެން މައިގެ އެއްޗެހި އެޅި ކަމަކީ މެރިނޭޓް ކުރިއިރުގަވެސް ދޯ އިންނާނެ ކުރީބާގަ ސޯލްޓް ޕެޕާ އަޅާލާ. And the stock. ސްޓޮކް ވެސް ހުންނާނެ. ދެން އެގް ޔޯކް މި ބޭނުން ކޮށްލަނީ. އެގް ޔޯކް ރޯކޮށް އަޅާލިޔަސް މީގަ އިންނަ ހޫނުން އެގް ޔޯކް ހަމަ ކުކްޑް. މިކްސް ކޮށްލަ. އެގް ޔޯކޭ ބުނީމަ ހަނދާންވަނީ އެއްކަލަ ސަނީ ސައިޑް އަޕްއޭ އެއްދުވަހު ބުނަނީ ދޯ އަޅާށޭ. ބުނީމަ ކުދިން ބަލަނީ އިރާ ދިމާލަށް. ރަނގަޅު. ޔާ. ރަނގަޅު މިކްސް ކޮށްލަ. އަސްލު ވަރަށް ފަހުން އެނގުނީ އޭތި ސަނީ ސައިޑް އަޕް. ސަނީ ސައިޑް އަޕް، ދެން ކޮން ވައްތަރުތަކެއް؟ މިކްސް، އެކި ވައްތަރު. އޮމްލެޓް. އޮމްލެޓް ވެސް މި ބުނާހެން ވަނީ. ކުރީގެ އޮމްލެޓް އިންނަނީ ހުރިހާ އެގްގެ ތަވައިން އަޅާލީމަ it is އޮމްލެޓް ކަމަށް ދޯ. މިހާރު އަނެއް ސްކްރެމްބަލް ދެން ހަމަ ކީކޭ ބުނަން ކިޔަންވީ ނަންތައް. ހާދަ މީރުހެން ހީވޭ. ޔެސް، އަދި ނިންމާލަން ހަމަ ފްރެޝް ހަރބްސް ޔޫސް ކޮށްލީމަ އިތުރު ހަމަ ފްރެޝް ކަމެއް. މައްޗަށް އަޅާފައެއްނު އަޅާނީ. މައްޗަށް. މިހާރު މިހާރު އޭރު ހުރިހާ. އަސްލު ރަނގަޅު ކަމެކޭ ދޯ ހަރބް ގާޑެންއެއް. ޔާ. ކަތިލަވެލި ގާޑެންއެއް. އަސްލު ކުރެވޭނެ ކަމެކޭ. މައި ކާންތަ ތި ފަށަނީ؟ ނޫނޭ، މިއުޅެނީ މި ކުކުޅާގެން އުޅެންވެގެން. ސަނީހާ ކުރެގެން ކުކުޅު އެޅުނީ. ޗިކަން ކަޓް ކޮށްފަ ހަމަ އިންގޮތަށް. އިންގޮތަށް ލަމާ. ކަޓް ނުކުރާނަން. ގިނައިން ކެވޭނެ. އޭރު ފަސޭހަ ކެވުނު ކަޓް ކޮށްލީމަ. ނޯ. އޯކޭ. އަޅުގަނޑު ގިނައިން ކާނެ. ގޭގަވެސް ކައްކާއިރު ބަލާނެ އަނެއް ކުކުޅު ފައި ލިބޭތޯ. އެންމެ އަވަހަށް ކާ މީހަކަށް ކުކުޅު ފައި ލިބޭނެ ގޭގަ. ކުޑަ ހައިޓެއް ބާންދާ. މިހެން އަތުރާލަން. ސޯ. ނިމުނީ؟ ނިމިފަ މިރޭ. އޯކޭ، ސޯ މިހާރު މިހިރީ ކިޗަން ޗިކަން؟ ކަޗިޓޯރީ. ކަޗިޓޯރީ. ޔެސް. ވަރަށް ޕްރެކްޓިސް ކުރާއިރުވެސް ނޭނގެ. އޯކޭ، އެކަމަ އަސްލު ބުނަނީ ނަމަ ނަން އޭގެ ޒާތުގަ ވަރަށް ވެސް ރަނގަޅު. ދެން ހަންޓަރސްގެ ބަޔަކު ކާ އެއްޗެކޭ ބަލާފަ ވަރަށް ރަނގަޅު. އެ ހަމަ ހުރިހާ އެއްޗެއް ވަޅަލާފަ ރިޑަކްޝަނެއް މި ހަދާލަނީ، ސްޓޮކް ރިޑަކްޝަނެއް. ސޯ ތިނުޖެހި އިރުއިރުކޮޅާ ގޮސް މިހެން ހަލުވާ ހަދާކަށެއް ހަމަ ބަހައްޓާލާފަ އޭތި އަނެއް ހިނދެންދެން ހަމަ މަޑުކޮށްލާފަ ބޭންދީމަ ވަރަށް ފަސޭހަ. އޭތި ހަދަމުންދާއިރު އަނެއްކޮޅުން ޕާސްތާ ވެސް ވަރަށް ފަސޭހަކޮށް. މީގެ ފޭވަރިޓް ޑިޝަކަށް ވާނެ މީތި. ޗީޒް ހަދާފިއްޔާ ރަނގަޅު. ކުކުޅު އެންޑް ޕާސްތާ، ވައިޓް ސޯސް ޕާސްތާ. ޔެސް. ސޯ، މިއަދުގެ މި އިޓާލިއަން އޮން ޗިކަން ޑިޝްގެ ފުރިހަމަކަމާއެކު ނިންމާލަމާ. ނިންމާލަމާ. އައްސަލާމު ޢަލައިކުމް. ތެންކް ޔޫ.